ภิกษุนักบวชทั้งหลายนี่ บวชเข้ามาแล้วนี่ เฮาบ่ได้บวชตามประเพณีโดยงมๆ ง่ายๆ โดยบ่ได้เข้าใจอิหยังมันเด้ เฮาเห็นทุกข์ เฮาเห็นความชิงดีชิงเด่น ความแก่ง ความแย่ง เฮาเห็นสาเหตุแห่งทุกข์คือความอยากได้ดังใจนั่นแหละ เฮาเห็นหนทางดับทุกข์ เฮาเห็นวิธีที่ดับแล้ว เพื่อสิให้เข้าถึงที่สุดคือความดับความเกิด บ่กลับมาเกิดอีกเด้ เฮาบ่ได้บวชตามประเพณี เฮาบ่ได้บวชไปตามความเชื่อ เฮาบ่ได้บวชไปตามที่เคยสืบต่อกันมา เหมือนกันกับเฮาเคารพนับถือ ความเชื่อหรือศรัทธาของเฮา เฮาบ่ได้ศรัทธาโดยมีผู้ใดผู้หนึ่งพาไหว้ เฮาจั่งไหว้เด้ เฮาบ่ได้ไหว้ตามความเชื่อของไผอีก นั่นแหละ เฮาไหว้เพราะว่าเฮาเห็นความจริง เฮาเคารพนับถือนี่คือยอมรับคำสอนเพิ่น คำสอนเพิ่นเป็นจริง เฮายอมรับตรงนี้ต่างหาก นี่ เฮาจึงเลยเคารพกราบไหว้ โดยบ่มีข้อถกเถียง บ่มีข้อขัดแย้ง เบิดทั้งหัวใจเฮาเลย นั่นแหละ แต่นะ การเคารพกราบไหว้ของเฮามีความนอบน้อม มันออกจากใจเด้ ออกจากความจริง ออกจากความรู้สึกจริงๆ นั่นแหละ บ่แม่นบวชมาว่าสิหาลาภสักการะ เดี๋ยวกิยศชื่อเสียงอิหยัง บ่ได้สนใจตรงนั้น บวชมาว่าเพื่อหยัง ก็ฆราวาสเป็นหนทางคับแคบ นั่นแหละ มันกังวลนี่ เดี๋ยวก็ญาติมาหา เดี๋ยวก็ทำงานนั่น เดี๋ยวก็ทำงานนี่ เดี๋ยวก็ห่วงหนี้ห่วงสิน โอ้ย สารพัดหลายอะไรอย่าง แล้วผู้ที่ออกมาบวชก็บ่แม่นว่าเฮาบ่มีหยัง เฮาถิ่มเบิดแล้วแนวจั่งซั้นนะ แต่ว่ามันเป็นหยังที่จะมาข้องเกี่ยวกับเรื่องของโลก ดึงให้ใจลงไปในทางต่ำเบิดนั่นแหละ แต่จึงพยายามออกมาอยู่ผู้เดียว เพื่อสิสละ ตราบใดที่ตายังเห็นกับบุคคลที่รู้จัก หูยังได้ยินกับเรื่องราวต่างๆ กับบุคคลที่รู้จัก มีแต่เรื่องโลกแหละเป็นส่วนมาก แม่นบ่ล่ะ ตา หู จมูก เห็นนั่นนี่แหละ ดึงรั้งไปเหมือนเดิม และจึงเอาตัวเองออกมาอยู่นำป่านำเขา เอาตัวเองออกมาอยู่ แล้วเพื่อหาเครื่องอยู่ ปุถุชนคนทั้งหลายอยู่กับความอยาก ตื่นขึ้นปั๊บ พุ้น ทำงานนั่น ทำงานนี่ มนุษย์เงินเดือนก็คิดถึงเงินเดือน พวกทำงานมีเงินเดือนก็ดี ประเภทว่าข้าราชการจั่งซี้ก็คิดถึงเงินเดือน กับคิดถึงผลประโยชน์รายได้ ความเห็นแก่ตัว คิดถึงแต่สิเอายศถาบรรดาศักดิ์ไปข่มเหง ไปรังแกเอาเขา คิดถึงแต่สิ่งที่ตัวเองสิได้ ไปเป็นหนี้ไว้ ดาวน์รถไว้แพงๆ หรือส่งลูกเรียนเมืองนอกจั่งซี้ คิดความตัวเห็นแก่ตัวนั่นแหละ ปุถุชนทั้งหลาย เป็นจั่งซั้น จั่งว่าเฮาเห็นความเห็นแก่ตัวทั้งของตน มันก็ไม่ต่างกับคนอื่น เฮาจึงเห็นสาเหตุนี่เอง ความเห็นแก่ตัวนี่เอง ที่ให้คนดิ้นรนขวนขวายทำลายและทำลายซึ่งกันและกัน เพื่อให้ได้ในสิ่งตัวเองปรารถนา ฆ่าคนก็ได้ ฆ่าสัตว์ก็ได้ ลักหยังได้ทั้งนั้น เฮาเห็นโทษของตัวนี้ต่างหาก นี่คือสาเหตุของมัน คือความอยากนี่เอง เฮาจึงถอนตัวเองออกมา และจั่งว่าตราบใดที่เฮายังคลุกคลีคนรู้จักอยู่นั่น ดึงลงไปทางต่ำนั่นแหละ บ่เว้าเรื่องไฮ่นา เว้าเรื่องหมู่พวก เรื่องหาอยู่หากิน เว้าเรื่องรวย สารพัด เว้าเรื่องอีนั่นงาม บักนี่งาม เว้าไป มันสิดึงไปทางนั้นแหละ บ่เป็นหนทางออกจากทุกข์ บ่เป็นหนทางออกจากความเวียนว่ายตายเกิด